స్టార్ హాస్పిటల్స్ బంజారా హిల్స్ తో పాటు ఇప్పుడు ఫైనాన్షియల్ డిస్ట్రిక్ట్ లో కూడా. ఉత్తర తెలంగాణ వరప్రదాయని శ్రీరామ్ సాగర్ ప్రాజెక్టుకు భారీగా వరద నీరు చేరుతుంది. 18 గేట్ల శ్రీరామ్ సాగర్ గోదావరిలోకి వదిలారు. 18 గేట్ల ద్వారా 2 లక్షల క్యూసెక్స్ల వరద నీరు ఎప్పటికప్పుడు వస్తుంది. దాని ద్వారా శ్రీరామ్ సాగర్ ప్రాజెక్టు 18 గేట్ల ద్వారా గోదావరి నీరు వారు. అయితే మనతో మాట్లాడేందుకు శ్రీరామ్ సాగర్ ప్రాజెక్టు ఎస్సీ ఉన్నారు. సార్ చెప్పండి, శ్రీరామ్ సాగర్ ప్రాజెక్టు ఎంత వరద వస్తుంది? గత ఏడాదికి ఈ ఏడాదికి ఏమైనా తేడా ఉందా? సార్, గత ఏడాది ఇదే నెలలో ఇంకా భారీగా వరద వచ్చి చేరుతుండే. మరి ఈ సంవత్సరం మనకు ఇప్పుడు ప్రస్తుతానికైతే 2,22,000 క్యూసెక్స్ వాటర్ మనకు వస్తుందండి. ఇది మనకు రాష్ట్రమంతటా రెడ్ అలర్ట్ ఇవ్వడం జరిగింది. దానిలో భాగంగానే లోకల్ క్యాచ్మెంట్లో పడ్డ వరదన వస్తుంది. మహారాష్ట్ర నుంచి మనకు దాదాపు 20,000 క్యూసెక్లు నీరు వస్తుంది. గడ్డనవాగ నుంచి కూడా 37,000 క్యూసెక్లు వాటర్ వస్తుంది. మన ప్రస్తుతానికి డ్యాంలో 76 టీఎంసీల నీరు నిల్వ ఉంది. మరి వచ్చే 2,22,000 ఎకరాలకు గాను ప్రస్తుతానికి ఇప్పుడు 50,000 క్యూసెక్ల కింది 18 గేట్ల వరకు వదలడం జరిగింది. మరి దీన్ని ఇప్పుడు మేము 1,00,000 క్యూసెక్లు కూడా వదలడం జరుగుతుంది. ఇంకా ఎక్కువ వస్తే ఇంకా కిందికి ఎక్కువ నీరుని వదలడం జరుగుతుందని. సార్, ఎన్ని గేట్లు పూర్తి స్థాయిలో గేట్లని ఇప్పే అవకాశాలు ఉంటాయి? 42 గేట్లు. ఇదే రకంగా వరద పెరిగితే మాత్రం మనకు ఆ వరదను అంచనా వేసుకుంటూ కిందికి పోయిన సంవత్సరం లాస్ట్ 5 lakhs వరకు వదలడం జరిగింది. మరి ఈ సంవత్సరం అప్పుడు అంత వర్షం అయితే లేదు. ఇంకా మీ రెడ్ అలర్ట్లో భాగంగా ఇంకా వరద కానీ ఎక్కువ వస్తే ఈ మా ఉన్న గేట్ల ద్వారా ఇప్పుడు 4 lakhs 5 lakhs వరకు కూడా వదిలే ఛాన్సెస్ ఉన్నాయి. సార్ చెప్పండి, మరో 3 రోజుల పాటు భారీ వర్షాలు ఉన్నాయని చెప్పి వాతావరణ శాఖ చెప్తుంది. 3 రోజుల పాటు భారీ వర్షాలు పడితే ఇంకా ఈ ప్రాజెక్టు ఎలా అంటే ఇప్పుడు 76 టీఎంసీల నీరు ఉంది. ఈ 76 టీఎంసీల నీరుని కంట్రోల్ చేస్తూ ఎన్ని నీళ్లు కిందికి వదిలే అవకాశం ఉంది? 76 టీఎంసీల నీరుని మేము కంట్రోల్ చేస్తూ ఉంటామండి. ఇక్కడ వచ్చే వరద నీరు ఎక్కువ వస్తే దాన్ని బట్టి అంచనాలు వేసుకుంటూ కిందికి వరద గేట్ల ద్వారానే కిందికి వదలడం జరుగుతుంది. సార్ చెప్పండి, ముఖ్యంగా ఇప్పుడు ఏదైతే శ్రీరామ్ సాగర్ ప్రాజెక్టు పరిసర ప్రాంతాలు ఏదైతే ఉన్నాయో క్యాచ్మెంట్, దానికి సంబంధించి భారీగా వర్షం కురుస్తుంది. ఇంకా ఎంత ఇన్ఫ్లో వచ్చే అవకాశం ఉంది? ఇదే దీని అంచనాల ప్రకారం అయితే 4 lakhs వరకు వరద వచ్చే అవకాశం ఉందండి. మరి వచ్చే వరదను పట్టుకుని అంచనాల ప్రకారమే కింద గోదావరిలో వదలడం జరుగుతుంది. అయితే చెప్పండి, ముఖ్యంగా శ్రీరామ్ సాగర్ ప్రాజెక్టుకు భారీ వరద నీరు వచ్చి చేరుతుంది. శ్రీరామ్ సాగర్ ప్రాజెక్టు 2 లక్షల క్యూసెక్స్ల వరద నీరు వస్తుంది. 18 గేట్ల ద్వారా శ్రీరామ్ సాగర్ ప్రాజెక్టు గేట్లని పూర్తిగా గోదావరిలోకి వదిలారు. మరోవైపు నిజాం సాగర్ ప్రాజెక్టు కూడా భారీగా వరద నీరు వచ్చి చేరుతున్న క్రమంలో ఆ గేట్లు కూడా ఎత్తితే మంజీరా నది, అదేవిధంగా గోదావరి నది పరివాహక ప్రాంతం భారీగా వరద నీరు వచ్చి చేరుతుంది. అదే ఉద్దేశంతో ఇప్పుడైతే 18 గేట్ల ద్వారా నీటిని గోదావరిలోకి వదిలారు. మరి పూర్తి స్థాయిలో భారీగా వరద నీరు వస్తే మాత్రం పూర్తిగా 42 గేట్లు ఎత్తే అవకాశం ఉంది. శ్రీరామ్ సాగర్ ప్రాజెక్టు పూర్తి స్థాయి నీటి మట్ట 91 అడుగుల గాను 90 టీఎంసీలతో పాటు నిర్మించిన ఈ శ్రీరామ్ సాగర్ ప్రాజెక్టు ప్రస్తుతం 76 టీఎంసీల వద్ద ఉంది అని చెప్తున్నారు. దీనికి అందరికీ సంబంధించి శ్రీరామ్ సాగర్ ప్రాజెక్టు పూర్తి స్థాయి నీటి మట్టం ప్రస్తుతం 76 టీఎంసీలు ఉంది. దీనివల్ల ప్రాజెక్టు మరింత భారీగా వరద నీరు వస్తే గేట్లు ఎత్తే అవకాశాలు ఉన్నాయని చెప్పి ప్రాజెక్ట్ అధికారులు చెప్తున్నారు. ఇది ఇక్కడ పరిస్థితి. కెమెరా పర్సన్ అశోక్తో గంగారెడ్డి, RTV నిజామాబాద్.